還吂升官哦？ 屋仔按算買在哪啊？ 論文寫忒嘛。 今年賺幾多錢呢？ 交細妹朋友吂啊？ 屋仔，你打算買哪呢？ 按算買哪啊？ Yeah. 你仰會還毋救細人仔啊？ 因為山叔个關係啊。 摎𠊎有麼个關係啊？ 著啊，摎你有麼个關係啊？ 仰會毋結婚？ 𠊎較會唱啊，無像你牯。 講出來較爽快。